ជាប្រធានខ្ញុំព្រះអង្គសូមកំបងអញ្ជលីតាមសក្ការចំពោះពីចំបីនៃបត្រៃរតគឺព្រះពុទ្ធរតនៈមួយប្រធមរតនៈមួយប្រសង្ឃរតនៈមួយដោយសេចក្តីគោរពជ្រះថ្លាសពសពកាលសូមនមស្ការព្រះអធិមនីមង្សាងព្រះប្រធានពុទ្ធិកសមាគមប្រសង្ឃខ្មែរសារដ្ឋអាមេរិកនិងជាបច្ចារិកាវត្តមនីសតារាមដោយសេចក្តីគោរពកោតក្រែងសូមនមស្ការព្រះបញ្ញាបតិបោបាទសភោព្រះអនុប្រធានទី1នៃពុទ្ធិកសមាគមប្រសង្ឃខ្មែរសូមនមស្ការព្រះពុទ្ធញ្ញាណហេងសិទ្ធំព្រះអនុប្រធានទី2នៃពុទ្ធិកសមាគមប្រសង្ឃខ្មែរសារដ្ឋអាមេរិកសូមនមស្ការព្រះមហាថេរប្រធានានុថេរគ្រប់ព្រះអង្គប្រសង្ឃគ្រប់ទទីនៅក្នុងពុទ្ធសាសនមណ្ឌលនៅទូទាំងពិភពលោកដោយសេចក្តីគោរពកោតក្រែងជ្រះថ្លាសូមធ្វើសេចក្តីរាប់អានចំពោះលោកម្ចាស់គ្រប់ព្រះអង្គផងដែរនិងសូមចម្រើនពរសាធុសប្បុរសប្រុសស្រីពុទ្ធសាសនិកដែលតែងតែតាមដានទស្សនានៅការ live ផ្សាយផ្ទាល់2នាទីកំណាប់និងស្មូតខ្មែរដែលផ្សាយចេញពីពុទ្ធិកសមាគមប្រសង្ឃខ្មែរសារដ្ឋអាមេរិកដែលហៅកាត់ថាពូសសខដោយសេចក្តីរាប់អាននៅក្នុងថ្ងៃនេះដែរនាទីកំណាប់និងស្មូតខ្មែរបានវិលមកជួបប្រសង្ឃពុទ្ធបរិស័ទជាបន្តទៀតតាមពេលវេលានិងម៉ោងដដែលដែលនៅក្នុងថ្ងៃនេះនាទីកំណាប់និងស្មូតខ្មែររបស់យើងនឹងលើកយកតម្រងនៃកំណាប់ថ្មីមួយទៀតគឺតម្រងកំណាប់បតទ្វេមាសដែលមានឈ្មោះថាយត្តិភ័ង្គកំណាប់យត្តិភ័ង្គនេះគឺប្រើប្រាស់មេពាក្យ7ប៉ុន្តែមុននឹងជួបជាមួយនឹងការធ្វើបទបង្ហាញអំពីកំណាប់សូមវិលមកជួបជាមួយនឹងវាគ្មិនក៏ដូចជាអ្នកស្មូតអាជីពរបស់យើងដែលនៅក្នុងថ្ងៃនេះតាមការព្រៀងទុកការរៀបចំទុកគឺមានការចូលរួមដោយយុវៈឧបាសកគីសាវីនឬក៏ហៅថាប្អូនប្រុសគីសាវីនដែលជាអ្នកស្មូតអាជីពនៅខេត្តបាត់ដំបងប្រទេសកម្ពុជាអ្នកស្មូតនៅប្រទេសកម្ពុជាហើយនឹងមានវត្តមានអ្នកស្មូតអាជីពមួយរូបទៀតដែរគឺប្អូនស្រីឈួនពេជ្រឆពាន់ប៉ុន្តែក្នុងកាលៈទេសៈនេះមិនទាន់បានឃើញគាត់ចូលមកក្នុងបន្ទប់ផ្សាយតែជាដំបូងសូមពុទ្ធបរិស័ទប្រសង់ជួបជាមួយនឹងប្អូនសាវីនចំណពោះប្អូនសាវីនកណានមកសការថ្មីប្អូនសាវីនថ្ងៃនេះមានអារម្មណ៍សោកទុក្ខយ៉ាងណាដែរហើយមានអ្វីដើម្បីធ្វើជាបទបង្ហាញអតិសនាមខ្លួនប្រគីនឹងជូនដល់ប្រសង់ពុទ្ធបរិស័ទដែលកំពុងទទួលសនាប្រសំជើងកណាជាបឋមខ្ញុំកណាសូមនមស្ការចំពោះសិក្ខាកាមសិក្ខាកាមសំខាន់ទៅមកលើសំខាន់ទៅម្ចាស់គ្រប់ព្រះអង្គសូមនមស្ការទៅអរគុណសិក្ខាកាមសិក្ខាកាមសូមធម្មមត្តបងប្អូនទាំងអស់ដែលមានវត្តមានចូលទស្សនានៅក្នុងការ live ផ្ទាល់ថ្ងៃនេះថ្ងៃនេះកណាមានតត្រៀមកំណាអរគុណច្រើនអូនសវិញហើយអរគុណច្រើនសម្រាប់វត្តមានចូលរួមហើយដូចជាលឺរៀងល្វើយរៀងឆ្ងាយឬក៏របៀបលឺទៅដាច់យ៉ាងម៉េចបងប្អូនមានអាចប្រើកាសក្រែងក៏អាចជំនួយនៅក្នុងការដែលជំនួយដល់សំឡេងសូមចម្រើនពរថាប្អូនសាវីនគឺជាអ្នកស្មូតអាជីពហើយអាចនឹងគាត់អាចនឹងច្រៀងបែបសម័យបែបបុរាណនេះគឺថាបានគាត់មានជំនាញច្រើននៅបាត់តែគាត់នៅក្មេងជាយុវវ័យប៉ុន្តែទទួលបានការចាប់អារម្មណ៍ពីប្រជាពលរដ្ឋនៅក្នុងប្រទេសកម្ពុជាដោយច្រើនហើយក្នុងអំឡុងពេលថ្មីនេះប្អូនគីសាវីនក៏ទទួលបានការចាប់អារម្មណ៍ការអំពីប្រទេសមួយចំនួនដូចជាសហរដ្ឋអាមេរិកជាកម្មវិធីរបស់ពុទ្ធិកសមាគមយើងក៏បានតាក់ទងឲ្យចូលរួមហើយនៅឃើញមានការចូលរួមជានីតិសិល្បៈវប្បធម៌នៅប្រទេសអូស្ត្រាលីផងដែរហើយនឹងអនាគតទៅគឺគិតថានឹងកាន់តែមានប្រជាប្រិយភាពទទួលបានការគាំទ្រពីប្រជាពលរដ្ឋប្រជាពលរដ្ឋបរិស័ទប្អូនសាវីនមកហើយបើកណាលគ្រូអត់លើទទួលបានច្បាស់គ្រូ
là lưu lưu chụp bà hỏi ở lâu ở bọn sở viên xong bà chạy bằng thay một tiết ở đời xa tay mên tên tất bọn sở viên bàn cho rung cầm ở bà thi này tì cầm nạp đằng xe mô khám ai dính chả đò mà hỏi hai con mình toàn trời bàn mình toàn trời bàn ở tì sở niêm đòi lũng ất bà này thà khăn ông ngày nít chọn bàn ở bọn sở viên ở đi bà bọn tì đường ra bà đọc luôn bì chi bè phổ vọt đòi sẵn khác đòi phương xa ấy mình tạm đài bọn sở viên chọn bằng hai tuần á tiệt tha phong sập ngay nơi khăn ông phum na khum na sập na chỉ sợ cầm phong riêng nơi có miền càng nghiệt vừa hao hay càng nghiệt phải chỉ bón vừa ấy khác phong a chui bên chè bên tây vào sầm chuyện cái này là một cái group là sắp thái nhưng cái này thì là bốn tiền lại cầm nát nhưng cái này luôn là khum ô cục khí khu mẫu đá sớt cùng riêng khách bằng nằm bò và tế điên chập thì đã tí ở cả nà màu và tò nơi ca sạc xa nơi phân bánh riêng nơi tôi có là vị trí lấy phụ mình vị trí sạc lập bạc này rai chùm riêng bộ ra ai kết tế chùm riêng mà họ thì ngay cả nà ạ chip nhạc môn ạ chip nhạc môn hay tình lễ có cả nà chuyện tới truyền linh ca dân tàu tại đó thay đi sắp thay đi cái nào sẵn đầu phần bình hay ông sở viên ra ngay giờ bình chọc ca sắp xa hay rồi nữa vì có miền riêng to từ sạc gọp chia lại đại tế cái ná riêng to nơi sạc gọp chia lại phụ mình bị chất sạc lập bản được không tỏ tập tại chỗ cho nam mô lực than còn đang à hay chỉ môi nâng cao luôn đó không chỉ một phía bị chăm thay đọt ngay nâng dương sở mẹ bà ôn phá tố tựa bàn bà chẩm đâu bị ếch lá hay cạp cụt cung nâng không cửa xa nâng cửa còn đại tế bờ vì riêng vì ta vì mình khoa khát nà nãy tế bằng cảm thà vì dương khoa đáy phụ đại sao ta ca tầm độc bổng rống lời nhung cả nà ta ai chẳng hát và ngay cả nà nơi bị nhẹ mai chẳng cả nà cột công qua tăng vì cái nào nơi riêng bị chia lại là về cái nào chấp qua cái nào nơi tập cột công đại của dương cái nào nơi tập biên tập pin nè của bốc sạp bầm bảy chân làm đại thì chẳng về dương mà nó vẫn về hiện hay nè nè cái mà nào đại để có nơi sau ngày nó còn miền là ở dụ của màn đấy đây cái nào ha sập vào mũi chân làm nó cổ nàng ngài ở con trai là sẽ viên vâng đi cứ bằng hàng tháp ôn là cứ nhìn là không có xa cứ chạy con đó là o mối chỉ dừng ai nhà tam và thó thà nụ chỉ tập bót thì gọi tay chỉ tập bót thì chẳng tới thì dừng ai chỉ thắc chỉ mà ru mối đấy dừng miền ca tự tua khâu tư đi cứ chỉ đường mối đã bằng hàng đó bon bon dụng với chân ở riêng sau tam hay không phnai sal pa tiếng smol tiếng chim riêng bọn chim riêng có đôi chi chập châu chất là không phnai chờ bồ ran nữa cái na phnai bồ ran sẽ là bồ ran trong những bồ ran nó không còn một ngày đấy phnai bồ ran đại ôn chập bồ ran mà đại ôn cầm bông tài thư nắng điên sâu nắng phnai mà hào thật ngay nick nhưng còn là chập tùm rong chim riêng bồ ran ai cái tên maori chim riêng maori tam đại đấng mà hao rí tam đại đấng tham thọ dương tham thọ an đường rai chi về phẩm vật bọ lục ta adhesion season một và đôi chi tam ai cả sa bọ lục cung mình chưa nên nó bằng hai tha bài mà hao rí ní cứ thưa ở dương đại nè đã a chờ para mà hao rí cứ miên tôn đó là ó nực nông ca chi riêng nực bọ chuẩn bị bài xem xét có rất đại bàn là ó chúng chẳng ôn phải chỉ có kết thân nâng tựa bàn được bỏ phía sau nâng chìm đây chìm đi nhưng không khăn nâng bàn lọ này cũng tới nữa là cái này nâng à ô con chứa là ôn sở viên mấy biết ai bật thay em thế vợ của tha thằng đá bây giờ chơi chìm riêng bộ ràn hái dưng trong tê chơi riêng xùm lên chìm miệng chia chìm miệng một đoạn đai mặt máy ấy với sửa dân hát của dân miên ưn cực lục lẹ bộ ràn trap hai chẳng đập với xa máy dân còn tê chơi riêng của bắt xa máy tê khlát tê trăng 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 tê bây giờ chơi bộ ràn hái với sửa chỉ cần bên ông sở viên
มนเทนตัวโดยยิงบานสตาร์ทบอดจำเรียงมรดกได้แต่จริงได้ลูกตาซึ่งสิสมมติจะได้ไอ้จิมวยนั่งตักได้เนี่ยในปนหายนั่งตักดอนสำเร็จการอื่นนั่นแหละบอเนี่ยจำเรียงจำนอนนุกเมนเทนก็คือประกอบในอัตโนยรูปารามคลังเมนเทนมีในทายิงสตาร์ทตัวคือทายิงสตาร์ทแต่สำเร็จตัวยิงมือคืนขนมอารามขนมจัดยิงมือคืนรูปีสกามอภิบตัวอัมโปรไซในขนมอัตโนยในบอดจำเรียงนั่นนู้นอันจังใต้คือจีรุ่มวยแต่ละออมเป็นเต็มนั่งให้สวินเวิลมกเนี่ยข้างข้างในกับนาวิ้งตาสวินบานปะโลกนะขนมข้างในกับนาบนั่นคือบานประมาณชั่วโมงหายได้ปุ๊บกันนาบกัดมาได้ชั่วโมงนี้กันนาเจอแต่ปะโลกบานอยากไปใบชั่วโมงได้หรือเปล่าปุ๊บกันนาปะโลกจองชั่วโมงปีปอนดับปัลนกเรียนในท่าตั้งปียื่นในเรียนในวิทยาลัยหนึ่งร้อยเนาะก็นะเตรียมถนัดตีดอกนั่นไงนี่คือจีเรื่องมวยกับรอให้กระทาประซองกับองปุตบอลซาบานสตาร์หรือก็ประกอบจีเมียงกาเก่าสดใสให้โดยซาแต่ยื่นเคยให้ทายุบจุนอยู่กับวยจีสเตอร์นักนองกาแต่กับปงเรียนในถนัดวิทยาลัยหนึ่งร้อยเนี่ยได้จับรำไพศาลปะปีเซสละปะใบสมุดนี่คือทาเมียนติบผมพอดเนี่ยเมียนติบผมพอดปีกลัวทายิงเมนเทนเตอร์ปีมอนเมาส์อยู่หายเมาส์คือเอาแต่ลืมสมุดนั่นคือทักคลาดยิงอัดดังทาวีเรื่องสมุดนั่นเป็นเมียนไปบอบชันอย่างนั้นอย่างนั้นยิงดังตีไอ้ไรนี่บนนั่งประตอจมวยโอนสวินยิงมาจูบจมวยนั่งกาทุบบอบบังฮันยิงปีกับนาบตมรงกับนาบทำไมมวยมันดังทับโอนสปินทลอบบานลือได้หรือก็อติกับนาเปิดทำไมนี่คือมีนชมวท้าบอบยัดแต่แห้งทำไมนี่คือทำไมต้องการบังฮานดิตอนได้กับนาบนี่มีนอยู่ให้กับนาบนี่มีนอยู่ให้แต่ทำไมต้องการบังฮานให้ก็ทำไมสำหรับเนี่ยได้เหมือนบานดังตัวใบกับนาบต้องมีนอยู่ต่อโดนตามาอยู่ให้ก็ได้จำปูเนี่ยได้เหมือนบานดังคือจัดตกทำไมกับนับยาติแพงนี่คือปลาตุ่มลงบอดปีประมปีโดยเฉพาะการได้จับนับจงจูนก็โดยจะการสังกัดสำเร็จนั่นคือกระดูกตามบอดปีประมปีธรรมดาปัจจัยปลายจำปีบอดปีประมปีธรรมดาแต่ตรองทาแต่ตรองทาคือในขนมอัตบอดกับนับนี่คือปลาปีแต่มีเพียงเช้าหายปีแต่มีเพียงเช้าโนติเตอร์แต่การจะปีจำในมวยจำในดั้นเคลียร์ขังได้มวยจำนายที่ดั้นในเคลียร์ขันจงนั่นคือจิตตุ่มรงได้ให้ต่อเคลียร์จังเตยโอเทียตะเคลียร์ตีมวยในปีประมปีหรือกับปีประมใบในจงเคลียร์นั้นเพียงแต่ในจงเคลียร์ไตรแต่ปลายปีได้เมียนเพียงใจให้การจิตปีจำนายนะมวยจำนายตุกในเคลียร์ขันแดนมวยจำนายที่ตุกในเคลียร์ขันจงนี่คือเจริญขันนะได้ไพลอันปีบอดปีประมปีธรรมดาจังยิ่งเคยให้ทำเมียนตมรงกับนับทวีมิตรได้ปลายประหรือก็อาจปลายปีทาจีกับนับสัมปวนหรือบอบปีบางปีธรรมดามีชราตมรงตามการศึกษาสายชีวิตยังรู้เคยทำเมียนดอกปมมวยประเภทได้จีตมรงกับนับเมียนสัมปวนหรือพีบหรือก็สัมปวนจีมวยนึงตมรงกับนับบอบปีบางปีนี้เมียนดอกปมมวยประเภทจังกับนับจัดแต่แพ้นี่คือจีมวยในครั้งจำนำดอกปมมวยนู่ดำใบเอาปุตตะบอสัตประซองปองที่ไปจนบานชีพแบบเชื่อมการธรรมะสมานนะสมานหนึ่งปีอาตบดกลุ่มรู้ในกลุ่มนับบดยัดเตะแพงดำเนินคลำซาตรำแต่ปีละบาทที่เคยสำรับสัปดาห์นี้เชื่อมการธรรมะอัดบานตายต่อไปเมตเตนตายได้ปัจจัยปืนบริเวณใครไปตายมันจริงสมซาหรือเพียธาขนมกาตายบดนี้มันสู้ไปประซองปวดบอดซัดแต่บ้านดังอันปีกำนับนี้อาจยกตัวบทฮัทขนมกาไตในปุ่นบ้านเชียงกานาทมาคนหนึ่งชีจิมบันโตในขนมกาไตในปุ่นเชียงกานาทมาสมานโดยต่อตื้อทีมธรรมดาบาเมียนสะเตอานะธรรมดาบาเมียนสะเตอารำละอสอทลาปัญญาสะกรรมเพียบแตงลายรบบักเดวัดอัดอะบานละอปรอนะไปบาอารามมันบ่อไรสดนอมปรติกรรมอันตระทนเทียนจิตลิลงขนองสมระภูมิกรุบสมชิสไรสดนอมปรติกรรม
อนดอรเทียนเจียดเล็ดลงขนองสะหมอภูมิกรุบดับดอปรุสตะนะสมัยตะการอ่านก็มันจะการงี้สู้ในขนองการอ่านได้สมอ่านมาดองติดตามใบบางห้างอย่างปีระบีได้จีบบอดยาติแพ้ให้ดำเนินลักษณะตัวนี้ดำเนินลักษณะพลายตามปีบอดปีตามปีธรรมดาเคลียร์ตีมวยธรรมดาบางมีนสะเตอานะรอมซอนะรอมซอตามพุทธอารอมปัญโยปีอารอมนี่หมดใจจีปีมวยตกในเคลียร์ขังด้ามมวยเตี้ยตกในขังด้ามในเคลียร์บรรทมนะธรรมดาบางมีนสะเตอารอมนะรอมนี่หยดดักเคลียร์บรรทมรอมซออารมณ์ละอ้อซอทลาปัญญาสักนะกรรมแบบเพียบสักกรรมตามพุทธสักกรรมแบบเพียบปัญญาสักตกในเคลียร์ขังแดงเคลียร์ประตอบกรรมเพียบนะกรรมแบบเพียบแต่งลายเราบอกปักนะเดบวอดอัดอะบานละอ้อปลอนี่คือจีเลขาณะพลายได้ละพลายจำปีบอดปีของปีธรรมดาคืออย่างหนึ่งหนึ่งให้สังคมทาตามระยะในตีกับลาบนี้ตามระยะการทั่วบัตรห้างไปเข้มการอาธมานี้สังคมทาปุตบอสัตประซองหนึ่งบานหนึ่งบานชีริภายในไอ้เรื่องที่สมดำใบบังไว้ปริยาก้าก็โดยที่ดำใบบานที่พิพไลในขนมเอาการได้สวินบานโจรวมในขนมในตีกับนับในที่เจ็ดไม่สมัยทางนี้ป้อนเมียนกับนับดำใบเลยยงมาสมอลประกันใจจูนให้จะการสมอลนั่นจีบไปได้สมทั่วบังห่างก่อนก็นะก็นะอัดจำใบก็จะรู้มันได้ก็นะต้องเบอร์บัดเปียรำปีบัดเปียรำปีเลยครูอัตบัดนี้นั่งนั่งบอดไอ้บอดไอ้กับบานได้สิบินก็นะนะบัดเปียรำปีดันมีจะลองเชิงท้าระเบียบสเปียขมายระเบียบสเปียร์ข้างในกันนะพอวันนี้นิพนธ์ดาวลมจากครูตอนไอ้ก็เตรียมประกันบทได้ซาตะปีประเทศออกก็ครูนั่งไงมาเมียนประหอบไปในล้อนังวับปะทอจำนังต่อโดนตาหยุมโสมรีบรับจอบอังกระปิกาสัมเพ็งจีกาบกบุญสัมเพ็งสัมดังองปีจัดรอบอ่านจัดสนัดปัดสำส่วนบองหานเพียบทลายขนอขนองขนวนก็รบจับจวนดอยโบจีตำเปียงได้ปีประนำกุมโดนชุกกรอปมโบตมมี
เลิกลางคุ้งตรังจังบันตีกองจัดพร้อมคณีสำแป้งทวายมวยจงมาเรียมได้ตรำเอาเนียงเมียนโบสาไว้สมางกายปัดแผงนังเนียงพองแจ้งลายรอบอ่านจัดชะงายทานังสมาปีจงมาเรียมใดไลตรำมมอดอุ้งแนงมีนวัดไว้ปรอดไว้ปรอสาจังเจียงหรือแนงปวงกัวปราตรตามดำนาตำแป้งขมายใบมาเรียมใดจงจรมองตำแป้งจำจำจองซ้ำแป้งปวงเอือมโดนตาครูบาชีพ้องได้ตำแป้งคนไทยตอมกายาตีบุญจวนจำตรำจังจำจัดพระดามสำแปงองสัตตราเปรียงสองนังวัดทงนานาสังสัตคลังคลามียนบารมีพรำหงเจงจำหรือพอดทงังคือถวายซ้ำแป้งแปลงจันทร์ใสปวงสูนอันพรมสมพระในเทวดาพ้องกระไดช่วยกาปีเด่งเจียรบีบสำแปงขมากูแต่ปร้องใส่จำกรบนี้ประไปในขมาลอสพีรวมปราความปีเนียมแค่มาลาตรงเชื้อไรตรงเลยต่อหัวเดซาตา
น่ะสันติเจตเวียสอกกออาไอ้ที่จังนะก็ก็ก่อนแต่ปรู้ชราอแต่ปัตยปรู้ตบแต่ทาอนทัสออกปัตยในแต่ปรู้ก่อนแต่ทาดอยปัญหาสิวะกลายคลาสก็เรียงระเบิดสำเร็จเบียดกลายคลาสปัตยเจียงระเบิดแบบสิวะหรือก็กลายคลาสดันมามัดปีมามัดไอ้จังปีมัดไอ้จังเตยปัตยจังนะก็สังคมทาตามระยะอัตบอดกับนามนี่คือพยมกนาธมาบานนักคืนนักคืนตอนทาขมายเยอะเมียนปะปยในเมียนวัปปะทอในกาสวากรมสมเปียนะแต่หากกริทิ้งนะคือที่ไอเมนเตนตักขมายเยอะคือปะปยในสมเปียนะคือเมียนระเบียบบัดหล่ออ๋อหอยต่อปิดโดนตาเมียนยูมาหายกับปันตายืนโดยที่มันใส่ตำรับปลาร้าก็โดยที่ยืนมาจมนวลก็โดยที่ปอปอมาจมนวลก็โดยขณะได้มันโดยยืนมาจมนวลแต่ตัวโยกในวัปปะทอปฏิเสธหายในปืนแต่ไตรบานวัปปะทอแบบปืนในตลอดอพอพองบักไม้ในปืนแต่ไตรบานปฏิเสธเก็บสับสายละอเชียงเก็บปลายจานเชียงตื้อไปตื้อที่ปิภพโลกตัวสกอลท่าบอกเกี่ยจังเต้หรือก็เกี่ยมันสนึกคืนต่อท่าการสัมผัสนั้นเชียบไปในบอกไม้ให้ไม้เยื่อก็จับได้ความเจ็ดครั้งในจังเต้จังสวินดาวตันตะคืนจังเต้ทว่าก็ตัดเซตายเชียกับนับอันปีการสัมผัสแบบไม้จังเต้ในอย่างดังหายการสัมผัสแบบไม้นั่นคือดาวเดี๋ยวจะกบูนจะขนาดจะโกงการนั่นคือมีนปรามจมน้อยเนี่ยปรามจมน้อยคือถ้ายืนในเยจีสัมไรถ้าตีมุ้ยคือการไปยืนดัดไต่ตรำตามตรงนี้น้องมีนในถ้ายืนสัมเพียยืนกรุบดอนมันรู้แต่มีนฐานะสมัยขณีนะมีนฐานะสมัยขณีจมัดแพ้ไอ้นั่นคือถ้ามีนฐานะสมัยขณีให้ดอนแต่ยืนสัมเพียดอนเนี่ยได้มีนฐานะมีนอายุชราเฉียงยืนเฉียงเมย์เฉียงเก่าไอ้นั่นคือยืนดักมาเรียมได้นั่งตรำบ่หมอดนะนั่งจำนวนทีปีหายตอนเราจำนวนทีใบคือดักมาเรียมได้จำเรียมได้ตรำจำหมอกคือยืนกรุบตัวดอลสัมเปียตัวดอลไม่เอครูบาเสียเจดามเชียงเตยนั่งจำนวนทีบุ้นคือตรำจิ้งจ่ามนี่จำมาเรียมได้นั่งตรำจิ้งจ่ามคือยืนสัมเปียในมาสกัดวายบุกุมดอลดอลประมาณสามดอลประซองหรือกบทุสาสุดนะให้ดอลเลยจำนวนตีพรำคือได้ยืมพอดจินจามลางตัวเลือหรือก็พอดตังคบาตัดทิศอันนั้นคือจำนวนตีพรำคือการทวายบังคมการสัมเปียนั่นคือจำพวกดอลเปรียสมาสามพุทธหรือก็จะบวงสรวงปะอันปรุงไอขนมการส้มสักเลยสกสักเลยจำนวนบอมมันลูกตามจำนวนเรียนครูหนึ่งนี่คือจีคลำซามุ้ยได้เขียนคณะธรรมสังคมทาหนังบานจีไปยาวสำราประปอนปอนอยู่ไปจนกอบปวดตุ่ยตื่นในขณะการนี้เขียนคณะธรรมส่งอ่านบันทึกมันสมอเตอร์สวินมันสมอเตอร์เดซาตาเมียนสวินโจรวมเมียนจีมุ้ยเนสมอเตอร์จีโจรวมมาทำสักเฮียนตีในยูเฮียนไปจริงที่ปันได้กำนำในเวงพ้องสำเร็จสักบ้านจึงส่งอ่านระบบสัมเปียทำไมจีกำนับบอดปีประมปีนะทำไมเมียนประปีนี่ละอ่อนนะวับปะทอจำนักต่อโดนตาขยมโซมเรียบรอบชอบอักขระปีกาสัมเปียจีกับกบุญสัมเปียสัมไดปีดวงจัดรอบอันเจ็ดสนัดเปิดสัมส่วนบังฮันพิบไพลทนอขนองคลุ้นกูรบชอบชวนดอยโบจีสัมเปียไดปีปรอมนำกลุ่มโดยชูกระปุ่มปะตรงนี้บานในทางมาเรียมได้กระปุ่มชูบานในทางออมเมียนดักลังจะเก่งจะกลางจังไฮสเปียออเทคือดักเนี่ยเมียนปราปีระเบียบในการดักได้หนึ่งสัมเปียได้ปีพระนำกุ้มโดยชูกระปุ่มปะตรงนี้เลือกล้างปวดตรังพจังวันตีโกงเจ็ดปรมคณีสัมเปียทวายมวยจังมาเรียมได้ตรำเอาระเนี่ยเมียนวาซาเวสมากายมัดแพะหนึ่งเนี่ยพองแต่งร้ายรอบอ้างจิตใช้ฐานะสมาปีจงบริยมได้เลยตรำมอดปูเนี่ยเมียนวอดวัยประสาจะเชียงหรือเนี่ยปูกัวพระเตยตามดำน้ำซำแปะขมายตีใบบริยมจงตรองจรมอกเ
จำเจ้าสัมเปชผู้เอื้อมแม่กรุดงตาครูบาสเยพองได้สัมเปชคนไทยตอมกายาตีบูนจูนจอมตรำจิงจามพดามเจ็ดสัมเปชองสัตราประซองหนึ่งวัดเท่านานะสะสุดคลังคล้าเมียนบารมีตีปรามหูจิงจามรือพอดไงปรามหูจิงจามรือพอดไงคือทวายสัมเปชประเจียนสไลบวงสรวงอันปรุงสมประนัยเตปดาพองไรจุยกาปีนิจีรบนิจีรบีบสัมเปชทำไมกัวตายปรสไรจำกรุขณีปรปีนีขมาละอสาวพีรวมปรากรปีเนียมไขมรานี่คือจีกำนาบคลำซากำนาบได้เขียมกนาธมาบานไตในขนมปีทำไมทำไมนี่จังสำหรับขนมอากาศที่ได้ยังวอลเตอร์สวินบันติจันในขนมกาได้สวินเลือกอมเปมัสมดนั่นคือทัตตากำนับดอกดาวนั่นหรือก็กำนับทำไมที่สวินกำนับดอกดาวนั่นสวินอาจบังไฮท่าจีบใบโซบใบเอฟเซนติดบานได้ที่ดำใบจ่องดังอมปีใบบอทในกาสมดบอกทำไมยังแต่มีระเบียบใบบอทชราญกับปันไตสวินจำเป็นปะกันมาสการเรียบสู้บองจำบ้านโตสวินเลยจังเลยยังอาสการมาพิบจอจ้าซ่อนตรงนี้คะแนนบันทึกเวิร์ลมาจูบชอปปอนแต่ซาตาชอปปอนมันดังเชียร์มีนกระตอลอย่างนั้นโดยเชียร์มาปิเซว่าหรือกับมาอย่างนั้นไอ้หลังนี้บานโจมาให้สมบังฮันอติสันนิมคลุนดับใบบานปะซองบุตรบอสซาได้กับปงตุสนาบานจีบคณะเชี่ยวปฐมยมกันนะสนมัสการจับปัวตื้อได้ในคนประรัตนะไตรมีนพุทธรัตนะท่อมารัตนะนักสังกรัตนะดอสึกได้กรุบจิตคลาได้ยังไกลแรงมวยอันเลิศก็สนมัสการทางกลมลมจักกรุบกรุบแปรอังเชี่ยวไปแซงลมจักรู้กายสวรรค์พองได้สาธุนั่งมีสัวตอนปอนพรสวินนั่งประเชียพุทธบอติสัตว์รูปติดต่างขยมกันนะขยมมีชมัวกำนันนั่งคือชวนดีนาแต่ได้ซาเด็บเตะไปเชียปุ่มมาได้ไอ้เงียดไอ้กวาดเฉาตาชอบพอนจะให้ได้หรือไปชมัวไปชอบพอนนั่งรอสับไงนะนางไงออกกุญแจเนี่ยปอนใส่ชอบพอนมันจะถอยดิมันจะถอยนึกว่าในทางยังไอ้ปลายชมูเปิดชมูนิกเนมปลายชมูมิดดอลเนมมีชมูชราเราก็เราเขาดำเนียนสาขาแต่ให้เท่าเราห้าสิบเนียมตีดไอ้แบบนายก็สั่งเว้นคือทำมีเนียมปัญญาเมียนเนียมปัญญาคือจะชมูได้โอปิเชียได้เอาไอ้โดยจะทำมาจังก็มีชมูชราได้เมียนเตียนนั่นนะการในเรียนต้องบัดแพ้กี่หาเซนจังตือไอ้ดอกแต่อุปเชียนักดาวอินุเซนต์ตื้ออุปเชียดาวอิเรียตนาจิวตาวจึงตื้อไอ้ดอกแต่มดแพะเนี่ยไตกับนาเป็นกิดดาวอิเกี่ยหาวิทักขามระกับไว้ตื้อประกาศไทยประกาศไปรวมคะแนนไตกับนาตื้อมันก็จบชั่วโมงหนึ่งมาตื้อชั่วโมงขามระกับไว้กับบุญชั่วโมงบุญปรามเนี่ยจังชาวป้อนก็ดูคะแนนได้ปั่นเติบแต่บานสกอลชาวป้อนท่าชั่วโมงปัดกือชูนารีรีนาชวนรีนาอาจจะเจ้าปทานติดต้นบนหนึ่งโจตกาสมดรีนาปัจจบันชอปอนเมื่อบัสันเจียมาหายชอปอนให้รีนาตาสบายจัดมวยนาเชียงไอ้แต่ลมแช่หายชูไอ้กับบ้านนะใช่ไงนั่นไงถ้าชวนรีนาชวนเดอร์ร็อปดิบกว่าแกงนั่นไงนี่เก่งใหญ่สตีงรีนานั่นไงสตีงอะแกงชวนทั้งอาจะสตีงอเมริกันไอ้แล้วก็ปอนปอรินาอาจไปเจาะประธานที่ท่าปอนรังไงทุกการงี้ไอ้คลาสไอ้การงี้ปัจจุบันในกระปงทุกไอ้สภีบการงี้นั่งจังไม่ได้เมียนผีบริจมรานตึงมุกหรือก็เมียนการทะเลเจ้าให้แบบเรียบปีชนะมนต์นั่นนะนั่นไงสมเจนขยมกันนะสับไงนี่คือเชียเนี่ยสมูทนั่งเชียเนี่ยจุ่มเรียงสมัยกันนะเจตุเตอร์ขยมกันนะขยมเมียนชีเมียนชีเชียงและขณะ cover บอดหมอดดอกดาวมลุยยรูสไลสักเทียหรือยแปนรอนหรือยหุยเมียหนึ่งเมียนชี
สักการบำเพ็ญนั่นคือจำเรียนได้แต่ต้องจำมวยนั่งพระพุทธศาสนาในคนเมียนาไปได้จิตุเตอร์ได้เกอ๋อพอขนมนุ๊กโดยที่อัตวันบ้านจับจุ่มดินเซมเซนเตียได้เดซ่าจิตุเตอร์ยงกันนาซาพอหมดเพลงกามหาวรีจังในขนมเพชรชนประชาปอนนั่งมีเกตแต่ต้องเอาเฉียงเฉิมมาได้เดซ่าไปเวลีระวอลให้มาย่างหลังนี้ก็คงตายមានកូវីដមកដល់ទៀតហើយអញ្ចឹងហើយរៀងយ៉ាប់តិចឃើញថាការងារមករយៈមុនគឺរវល់ច្រើនតែដោយសារទូកូវីដមានការផ្អាកមករយៈកណាអឺមានហ្នឹកងម្មហវិើធយីខ្លះគេខាន់សែចោលទៀតតែអទទួលគេហើយយ៉ាងតែទៅពេងទៅទូកូវីដហ្នឹងហើយគេក៏ពជាពេលវេលាកណាហ្នឹងហើយអរគុណច្រើនតែយ៉ាងណាក៏សង្ឃឹមថាក្រោយពីកូវីដស្ងប់ស្ងាត់បាត់ទៅគេហៅថាការងារកាន់តែប្រសើរឡើងណាហើយរីណាជាមួយនឹងប្អូនសាវីននៅក្នុងការធ្វើកម្មវិធីចូលរួមកម្មវិធីផ្នែកស្មូតក្តីក៏ដូចជាចម្រៀងក្តីធ្លាប់បានជួបគ្នាទេនិយាយចំលំចាស់ដែរជួបប្អូនសាវីននៅក្រៅសោះអូអញ្ចឹងហើយបើសិនជាជួបនៅក្នុងកម្មវិធីស្មូតកំណាបតាមប្រព័ន្ធអ៊ីនធឺណិតអកណាឺប៉ុន្តចែឹងដោយឡែកកម្មវិធីស្មូតអីតូចធំគឺអត់ដែរបានជួបប្អូនសោះហ្នឹងហើយកណាមកពីម្ចាស់កម្មវិធីគេអត់ណាត់ទៅជួបហ្នឹងណាអញ្ចឹងទេប្រសិនបើម្ចាស់កម្មវិធីគេអត់ណាត់ទៅជួបទេយើងគួរតែណាត់ជួបទៅមានន័យថាក្រុមអ្នកស្មូតក្រុមអ្នកចម្រៀងហ្នឹងគឺថាមានពេលណាត់ជួបគ្នាឬក៏ថាពេលណាដែលអាត្មាមានឱកាសទៅកម្ពុជាអីយើងអាចណាត់ជួបគ្នាម្ដងទាំងអស់គ្នាទៅណាណាកណាហ្នឹងហើយកណាកណាណាត់ជួបគ្នាទៅដើម្បីបានពិភាក្សាការងារផ្នែកសិល្បៈហ្នឹងឲ្យបានស៊ីចម្រៅយើងរៀនពីគ្នាមានន័យថាយើងរៀនពីគ្នាអ្នកខ្លាំងចម្រៀងអ្នកខ្សោយចម្រៀងរៀនចម្រៀងពីអ្នកខ្លាំងទៅអ្នកខ្លាំងកំណាបពង្រៀនអ្នកខ្សោយខាងកំណាបអញ្ចឹងទៅយើងចែកម្លែកគ្នាទៅគេហៅថាកិច្ចពិភាក្សាຕົកមូលអញ្ចឹងទៅណាកណាកណាឥឡូវវិលមកកំណាបវិញជប៉ុនថ្ងៃនេះយើងលើកយកកំណាបបតយត្តិភ័ងដែលមកធ្វើបទបង្ហាញហើយអាត្មាបានធ្វើបទបង្ហាញខ្លះហើយយត្តិភ័ងគឺប្រើប្រាស់មេពាក្យ7ហើយលក្ខណៈដែលប្លែកអំពីបទពាក្យ7ធម្មតាតែត្រង់នៅដែលត្រង់ក្នុងកំណាមនេះគឺប្រើពាក្យដែលមានព្យាង្គច្រើនពាក្យព្យាង្គច្រើនបានរាប់ពីពីរព្យាង្គឡើងទៅហើយពាក្យនោះត្រូវតែយកមកយកចែកជា2យកចែកទី2ដាក់1ដាក់នៅមកចំណែកយកមកដាក់នៅខាងឃ្លាខាងដើមហើយមកចំណែកទៀតយកទៅដាក់នៅខាងដើមនៃឃ្លាបន្ទាប់នេះគឺជាបែបបត់នៃកំណាប់បត់យត្តិភ័ងប៉ុន្តែមិនបន្តទេចាំវគ្គក្រោយអាត្មានឹងធ្វើបត់បង្ហាញអំពីកំណាប់បត់យត្តិភ័ងហើយឥឡូវនេះជប៉ុនមានអត្ថបទកំណាប់អីដើម្បីយកមកស្មូតបង្ហាញប្រគេនចែកជូនទេបងកណាលោកម្ចាស់អរថ្ងៃនេះខ្ញុំកណាខ្ញុំមានជាកំណាបមានជាកំណាបដែលមានចំណងជើងថាពាក្យកាបឲ្យងាយចាំបទពាក្យ7កណាសូត្របែបអ៊ីរ៉ាកំណាបហ្នឹងគឺជាអូកណាសូមអធិស្ឋានអើមិនមែនបែបអ៊ីរ៉ាទេបែបមេត្រីបាហ្នឹងហើយមេត្រីបាដូចជាជប៉ុនញឹកជាងគេសមូតបទហ្នឹងតាមដឹងមកកណាព្រួយដេសាបត់នេះគឺកម្រមានអ្នកលើកយកមកសូត្រចឹងណាចាកណាអត់អីទេឲ្យតែស្មូតឲ្យតែជប៉ុនស្មូតញឹកញឹកមែនតើឲ្យតែលឺមេត្រីបាបើបត់មេត្រីបាគេនឹកដល់ជប៉ុនហ្នឹងកណាហ្នឹងអញ្ចឹងត្រូវតចាប់ដែរសុំសុំសូត្រតែម្ដងសុំជាថ្លាព្រះសម្ដាប់នឹងស្ដាប់ដូចតទៅអាកាន់តែញូលុបលៀងគុណខខៅជ្រោយសុនអត់ដឹងអ្វីตัวใบเกลึกยอก
แห่งใดรีดรอดนารีดบ่ไรเอาอีกก็ได้วิ่งก็อัดนักต้นติดตุ้ดวิ่งเจ้งตายปวดยารบเรื่องย่อยเจียบบัดดันตีปุ่มหอยกรายวีอ้อยตุ้มปรวยวันตอบคนแปรปุ่นรำทาจนจันตรวงวิกันได้คองจรลหัวสนอันครูปรดได้อ้ายดังคนตัวเนี่ยมีบอนเนี่ยก็ตัวเงยปรัดสดายทวายจอมปวงจนคลายละงงเตรพวลสำได้จนอังอาจได้เลิกอ้อยเวียกปวงรอดดักก็เวียมันคลาดเงยติดตัวลายสมอประคุณสมอคุณสมอาชีสไรเดสามเมียนเนี่ยเนี่ยได้คอลมาแล้วคือจะล้อมเลยเราจะไปจะล้อมให้สัญญามาแล้วเจ้าให้มีงานรุ่งคานเหมือนเต้นเข้มกันนักยมอารามอัดมูเลยเราจะไปกระปงแต่โซดให้เมียนที่คอลมาจังออกันแทนเฉพาะทว่าเชื่อท่าก็ได้มนุษย์ยิงในเปิดในกระปงแต่ปัดดาวต่อร้อนเฟื่องใบมุ้ยหายตรบานมีนสกามอภิเอฟซีมาមកផ្ដាច់នឹងគឺថាតាំងពីតាំងអាត្មាទាំងបងជប៉ុនគឺប្រកាសជាមានអារម្មណ៍ប្រែប្រួលខ្លះជាធម្មតានៅពីព្រោះសុភាពចិត្តរបស់បុត្រជនយើងនឹងគឺអញ្ចឹងវាធម្មតាយ៉ាងណាក៏អរគុណជប៉ុនហើយសង្ឃឹមថានឹងវគ្គក្រោយនឹងបាននៅទទួលបានការស្មូតជាបន្តនៅបត់និងដដែលឬក៏បត់អីផ្សេងទៀតឥឡូវវិលមកបងសាវីនមានអត្តបទអ្វីផ្សេងទៀតទេឬក៏អត្តបទដដែលស្មូតបែបផ្សេងតាមដែលបងអូនមានអ្វីចង់បង្ហាញបងកណាមានអត្តបទកំណាមួយដែលមានចំណងជើងថារលកលោកធរបទកកតិសូត្របែបពុទ្ធបាទ5ឋានណាសូមអធិស្ឋានបក្រែទៀនរលកលោកកធបោកចិត្តអើយញរំភើបខ្វល់ខ្វាយជួនព្រួយកើតទុកជួនសុកសាប់បាយជួនប្រត់ណែអើយប្រាំងឆ្ងា
ai pi sam pan cho nhang chuon mien bon khuong ai ban chuop liep yuong lech tong moranang មកជ្រៅក្នុងភពច្រកក្នុងវត្តដាក់តម្រាមេដឹងចាក់ហួងអង្គមួយជាតិដល់ពេលអស់បុណ្យអើយទៀបយួងពីមុនតាប់សូនចោមកសៀតបើមិនថែចិត្តប្រយ័ត្នមីមកខ្លាយជាស្នីតយំសោកបោកប្រានពេលគេសរសើរត្រេកអរក្រាន់បើចិត្តស្រួលសុខសាបើគេនិន្ទាដូចជារំខានក្តៅទ្រាំមែនពំបានរាប់អានមិនយូធម្មតាការពិតណែនៅក្នុងជីវិតទួងល្វីងចាត់ជូត្រូវប្រមទទួលស្រង់ស្រួលបន់រួងឆ្ងាញ់គ្មានគូគឺសច្ចំធចាប់ហើយចាចាប់ហើយកំពុងតែបរោះក្តោតអារម្មណ៍មែនទែនមានតែបរោះសុំសរសើរបរោះហើយការដែលអោសសម្លេងធ្ងន់ដាក់មកចុះមកស្រាលគឺថាធ្វើឲ្យរសជាតិនៃក្លឹមសាកំណាបហ្នឹងកាន់តែមានអត្តន័យមានភាពលន្លង់លលួចកាន់តែគេហៅថាមានមនោសញ្ចេតនាប្រកបមនោសញ្ចេតនាជ្រៅជ្រៅប្រកបនូវភាពលន្លង់លលួចណាតាមក្លឹមសាលោកធម៌ហ្នឹងហើយចំណងជើងហ្នឹងគឺដាក់មកទីត្រូវទៀតចំណងជើងអីរលកលោកធម៌ហ្នឹងរលករលករលកលោកធម៌ហ្នឹងហើយកំណាមនេះជាការនិពន្ធឡើងដោយអ្នកនិពន្ធណាដែរបងអូនសាវិនខ្ញុំកណាអត់បានចាំអ្នកនិពន្ធទេព្រោះកណាដកស្រង់ពីការស្មូតរបស់អ្នកគ្រូនៃនេះឯងព្រោះស្មូតនៅក្នុងมันអាត្មាស្ដាប់ទៅដូចជាมันច្បាស់ទេប៉ុន្តែអាចនឹងជារបស់អង្គប្រុសកុយសធុនតំណងហ្នឹងអាចជាឡងកំណាប់របស់អង្គប្រុសកុយសធុនគាត់ជាបើនិយាយពីការតែងនិពន្ធរបស់គាត់បានច្រើនមែនទែនហើយច្រើនតែភាគច្រើនបំផុតនោះគឺថាជាកំណាប់ដែលតាក់ទងទៅនឹងខ្លឹមសារបឋមហ្នឹងហើយបឋមអប់រំចិត្តរយៈទៅហ្នឹងហើយអរគុណប្អូនសាវិនអរគុណជាថ្មីម្ដងទៀតឥឡូវនេះវិលមកជួបជាមួយនឹងការធ្វើបទបង្ហាញអំពីកំណាប់ពីកំណាប់យើងបន្តិចសិនមុននឹងទៅជួបជាមួយនឹងប្អូនពេជ្រឆពាន់ជាបន្ត
ในขนมกับน้าเปิดเช้าสัปดาห์มาหายนี่ประมาณไทยมาหายนี่คือขยมกันนะทมาขนมนี้มาปฏิกะสมาคมประสังขมาสารมาได้บานเพื่อบอดบางฮานอย่างปีกับน้ามูลฐานเตียงระบายบอดให้ละหดเมาเจ้าบรรโตมาขนมกับน้าทวีมิดให้กับน้าทวีมิดโนติคือบานบางฮานอย่างปีกับน้าทวีมิดแต่ปราบอดเมปีบุญเมียเปียผมมุ้ยเฮยก็ปัจจุบันนี้ก็เปิดนี่กำปองแต่ทัวบอดบางฮานยังปีกับน้ำบอดทวีมิดได้ปลาเมียเปียประมาณปีนักน้องกับน้ำบอดทวีมิดได้ที่สัมปันหรอบอดกับน้ำหรอบอดกับน้ำบอดเปียประมาณปีธรรมดาโน้มเมียนดาวเตอร์ดับประมาณมุ้ยดับประมาณมุ้ยสัมปันได้รุ่มเฉยมุ้ยยังเมียเปียผมปีทิศคือถ้าดับปรำปีคือเมียนครองนุ่มเมียนบอดเนี่ยหมูได้การตายคือปลาปลากอคอโกคองโง่หน่อมมุกสมัติสไลคือบอดเนี่ยหมูปุถีเยะเนี่ยหมูปุถีเยะอาอาอีอีอูนั่นคือถ้าปลาปลาเนี่ยหมูปุถีเยะหายสระหน่อมมุกในครองกำนับหนุนุไอประตอบมุกคือบอดกอคอบอดกอคอคือจิตตมรงกำนับได้ปลากอคอคอหน่อมมุกกอการก็กลายกลุ่มปานจีประสริอีจังเตยคอคำขมิดขมัยอีจังเตยก็เกิดอีจังเตยนั่นคือจีตุ่มร้องกำนาบมุ้ยได้ชมวัดฮับบอดก่อคอให้หนึ่งเมียนบอดอ่ะสอนลูนจำนาจีใบคือบอดกำนาบทวีเมียนบอดอ่ะสอนลูนบอดอ่ะสอนลูนคือจีตุ่มร้องกำนาบมุ้ยได้ขนมเคลียนาบมุ้ยบัดขนมเคลียตีมวยปลาสอก็คือก่อถึงอ๋อบัดขนมเคลียตีปีปลาสอคอคือคอถึงอ๋ออุติหอธาจัจจโจจัจจจัจจัยปรังปลายปลายปลายปลาปลาคือทับบ่อบ่อถึงอ้อจ่อจ่อถึงอ้อจังนึกแค่ให้ทับบ่อต่อสอนลูนให้ประตอบมาบ่อวิวิเทมิลี่จีตมรงกับนาบมุ้ยได้ในกรุ๊ปคลีตีบูนถึงอ้อเมียนปรังบูนพี่ยังเหมือนแม่จีปังปังพี่ยังตีเมียนบ่อสัตว์กลางสลาบ่อกูบ่อสนังเขียมกันนาธรรมบานเธอบ่อฝั่งหายดุยหายบ่อเอยร่านะบ่อเอยร่าคือจีตมรงกับนาบมุ้ยได้ในขนมเคลียต่างอ้อมเมียนปีเอยราหายบอดเอยราในที่ในขนมกับน้ำบอดปีบางปีแต่ใบบอดในการสมุดบานแบบปีใบขนมนุ่มเมียนใบบอดสมุดมุ้ยชิมวัดสมุดใบเอยราในที่ที่ปอนชาวป้อนแบบอาทิคือเลือกยกจิการสุนงโปแต่มาโดนตัวคืออาแบบอาเลือกใบบอดเอยรานะแบบมันอาแบบมันอาทิอาเลือกบอดสีกับบานให้ประตอบมาที่กำนาบอดฟิเมตบอดกรอบจะขวาบอดตีผมบุ้นคือทำมากอกจะแก้วบอดตีดอมเนกิวกระวอดเนกิวกระวันบอดตีดอมมุ้ยกองแก้วโหลดกันดาสละให้หนึ่งบอดตีเด็กปีคือบอดหยัดเตะแผงได้ถือบอดบางแห่งเด็กแห่งนี้ให้บอดหยัดเตะแผงก็คือโดยจีบอดปีผมปีทำมาได้ตายจมน้อยได้พลายนี้คือพลายหนึ่งตองทาในขนมบอดยาติแพงนี่คือปลายประปีได้เมียนเพียงจานนะปีได้เมียนเพียงจานปีขมายังเมียนปีมาเพียงปีปีเพียงปีจานเพียงแจ้งขนมอัดขนมในนี้คือทานในขนมกำนับบอดยาติแพงนี่ตรายปลายกาบันต่อปีเคลียมมุ้ยจะเคลียมมุ้ยตรายปลายปีปีเพียงหลังเตยหายปีปีเพียงนั้นตรายใจจีปีมวยจำไหนจีดันในขังจงในเคลียดได้หายมวยจำไหนที่ดันในขังได้ในเคลียจงนั่นคือชีกับนับบอดยาติแพงหนึ่งดำไปเอาประการนำจ้างยิ่งโยมปตบรสัตบานชีพเชื่อมกันมาสมอันเลยกับนับกับรูบันติดหลังวิ้งเมียนคลำสาธาทอมดาบางเมียนสะติอานั่นเคลียร์ตีมวยทอมดาบางเมียนสะติอาเคลียร์ตีปีรอมหล่อซอทลาปัญญาสะนะเจอเนี้ยทอมดาบางเมียนสะติอารอมจังอารอมนี่โยมใจจีปีอาดักในทางดามคลีทางจงในคลีทางดามหอยร้อมดักในทางดามในคลีบรรทอนนี่คือจีตุ่มร้องได้บอดยับเตะแผงหอยยื่นสังตายมันชื่อที่ยื่นสังตายมันชื่อทางกับนักไม้เมียนและคณะละอวิเศษดอลปนังกรอนแต่บอดปีปรำปีมุ้ยยื่นอายบ่มใบจีตุ่มร้องกับนับทวีมิตรบานตอดดับผมมวยประเภทช่วงนั้นบาดปีผมใบบาดปีผมโบดับดับมวยที่เช่นคืนท่ากับนับขมายเมียนชราตุ่มร้องเมียนชราบาดบอดแดงบาดบอดในกาไตนิพนธ์หายหนึ่งบาดบอดในกาสมูดดังใบบานชีพการแต่บ้าสมปวดบอดซาประซังมกจูบจมวยหนึ่งเนสมูดอาชีพยืนคือปอนใส่ชวนไปชอบป้อนจีมันต่อให้บอดไป
กำนับอัตบัตแบบอไว้หรือก็สูแบบนั้นคือพระองค์เฉพาะเนี่ยสำราญก็สมจริงขยมขนาดขยมสัปดาห์นี้หนึ่งโซดกำนับได้มีจำนวนเชิงท้าขยมนักแปลนะโซดใบเอราดิฉันได้โซมจิรธาแปลสันดับนักสดับโดยต่อเติมขยมชอกันดาตีกรงจังขยมนักแปลนังเปรอลมปัญจังกิรีนึกคืนครบจัดขยมประรบประสังสดาหอลคนขนาดจังจำพลือหายขยมปมเคยไล่แปรใบดาบัดสงัดโซนอังอังร้อนตาสอลไตเสลานังไพรพนมหังโดยทำไมทำไมไอ้ลือสังสรับตายบัดอังจางเจ้าลขยมขยมบานตรำตายทวายบังกลมดวงจันทร์สายยมนักสังสดาหนักเอ้ยสายหนักอังเปรียงปนขยมโสมลมอ่อนอ่อนแสงระสาสำได้เรียบรอบจะอังกราแม่กระเทียงศาสดาทลอบอาศรายไว้บัดรูปกายสดัดยิงบัดพอมากายมันจับทันสับทั้งไงอาราธนีอังแปรปนทลายกงขนงหารไตในยังขยมสมอภคุณสมอภคุณก็พระปฏิจจารุบอกในปรุมันใบเปอือยร้าแต่นางเมนเทนต์ใบเปอือยร้าก็มันใส่ตะบางกิโยกับโซตามกรรมบัติได้เหมือนเดิมน่ากันนะปีปรัวตามนางกิโยกใบกับนาบนั่งไงตามได้เฉพาะก็ได้ก็โดยชิปออนกีสวินก็ได้ทำการโจมกรรมบัติเซนเซนตุ่มรงในกับนาบได้ตายโยกแต่ปลายหรือก็ใบบอดในการสมูทได้ตายแต่โยกแต่ปลายนั่นคือบาดบอดอย่างนักคลาสมีบอดเอาไว้คลาสมีตำรวจเอาไว้คลาสก่อนปอนปอนจะเป็นกันนะกันนะกันนะบาทากันนะสดพิจารณากันนะสดก้นก้นสดอัมพีก้นในงอนเนี่ยเด็กยังตั้งแต่เด็กทำบนใจบนนี่กันนะสดปีก้นมีจังเต้หรือก็สดปีจับอับรมเซ็งอับรมละก้นใจหรือไอ้จังหรือกูតែអ្នកស្មូតជួយបាយបាត់នៃការស្មូតបាយបាត់នៃការស្មូតវិញប្រើបាយបីប្រមាណភិកចង្កណាសូតបែបទំនួញបាត់ពី7កណាសូតបែបទំនួញបែបកុមារបាបែបមត្រីបាយអញ្ចឹងទៅថាបែបហ្នឹងវារៀងប្របាក់សូតអីដែរគេយើងសូតទៅបើយើងសូតបានវាព្រោះតែបើសូតបែបក្មេងអញ្ចឹងវាស្ដាប់ទៅវាធម្មតាធម្មតាអញ្ចឹងហ៎ហ្នឹងហើយជាឆាប់ពាន់វិញតាមដែលធ្លាប់មកគឺហើយទទួលបានការចាប់អារម្មណ៍នៅក្នុងបែបបត់ស្មូតដែលយើងយកទៅប្រើហ្នឹង
ตาแบบนั้นได้เลยสมัยชอบปอมตอนได้คิดจับอารมณ์จริงคือแต่คิดเป็นจะทายอุบยืงสูตรแบบนั้นตัวสมูทแบบนั้นตัวปรูให้จังนะกันนะกันนะจิตตุเตอร์ขยมกันนะขยมคิดท่าสำเร็จปรัวใบบอมเป้ใบบอมเป้คิดท่าสำเร็จนี่คือชื่อสำเร็จสวยให้มีตักดอมหรออย่างเงี้ยจิตตุเตอร์ไปเจอปดบอสัตว์นึงลมจันได้ท่าดาบประตูเลยสำเร็จกันนะจิ้งคิดท่าสำเร็จมีตักดอมให้สวยเพื่อเจอคิดท่าสวยนั่งให้เกิดเชิญกรรมธิบอนจำรางประชุนหรือมือก่อปัจจัยบุญไอ้คิมกนาบอดได้ยกมียมยอมมาโซนนึกคือบอดไม้บอมเป้ขนมนู้เมียนบอดบอมเป้ก้นเมียนาไปด้าบอดใหญ่ยังปีก้นขมัดโต๊ะนั่นคือเป็นนิยมจริงเกให้หนึ่งมีการโซเชียกำนาบกระทบวับเส้นเส้นเด็ดเดี่ยวตรงชิมวยหนึ่งก้นแต่เราตระหนักใจน้องหนูนั่งออดมอริยาอย่างปีกับที่บอลซอบให้นักบอลเปิดไงเตะกันนะเออเจ้าเจ้ามวยนั่งเจ้ามวยนั่งเพียบแต่ยืงเจียนเนี่ยสมูทแต่จีนั่งตาสัวตามตรองนะฉลากันนบะ้ากนันนกะ็บ้านฉลากบ้านก็กตัานมนะนั่คง่ะพี่เจ้ามวยนั่งสภีกาที่เอาทาในขนมที่กรมขนมปิงก็ได้ตามบรรดาแขกก็ได้ทราบแต่ที่เอาทาหรือก่อนเนี่ยในขนมภูมิพอบอลเจ้ามวยมีนะชื่อเจ็ดสลับเจ็ดไอจังเต้ที่มีเจียนยืงตือโอ้จีมวยจูมวยตาตาสดกายดาไอ้จังนะมีทอปเจอรวมได้ติบอสแมวกนาวิ้งภูมิบอกกนานี่คือสอบเหมือนเต้นกนาสอบได้ท่าเนี่ยได้มีหนุปะในไซน์ในขนมปุตตะศาสนาบ้านในใหญ่จ้ามาภูมินี่มีแต่กนาโมเจ็ดขมัยเนี่ยเจ็ดสมอเจ็ดท้อมีแต่มวยนั่นเองหัวต้องมีอมใส่เหมือนเนี่ยใหญ่จ้ามตื้อบ้านใหญ่บ่อใหญ่อย่างปุษดาคือปุษดาเหมือนเต้นใหญ่จ้ามตื้อขยมกนาขยมนี่อับดังแต่ครูนไอ้ดังเจ็ดสมอจังเต้ปันตากระทาก็ได้ทำไปดามที่จะทัวเตียนที่จะโตตัวนั่นนัดเกจังไงคอยมาเตะอุปนิสัยบ้านรอบอ่านภาษาแกะตรงจะมวยน้องอมใส่อมใส่กันนั่งกอดเนื้อคอยเนื้อคอยแจกกันนะเนื้อหมกนั่งไงการไปที่มันทาบอลมีโบเชียวิซาโบเชียสมาเตียนนี่เป็นกอดไอจูนกันนะตายจังไงให้นั่งมีลูกตาไม่ลูกตาจุเรียแต่กอดติกาจังกอดในจำได้กอดในขาติกาแนบบัวอติกาปอบจัดจังไงแต่ละกอดบานเพื่อการเกียรติยากันลองเตยจังอุปนิสัยกันนะนี่บานอมไส้กระโดเชียดกตาเด็กน้องพงนักกอดแช่แต่นายน้อมเตรียมแบบนั้นให้กอดนายน้อมเอาอ่านกระหิบปฏิบัติให้นายน้อมบางปีกาดาพลอยได้พลอยได้ละอ้อพลอยได้ตรองพลอยได้จูบหนึ่งเปรย์จังงานอย่าจังอุปนิสัยกันนะอุปนิสัยกันนะเชิงเมาคืนจังมองอย่าจำได้อัดเมียนเตลมจ้าอัดเมียนเตได้ค่ะบาสันเชนักน้องสกสลายจมกาตามคาดไปให้เจมียนได้ค่ะเดี๋ยวไปได้เมียนมนุได้เกชูมุนจังเต้ก็มีจิกาโซกาวด้าไปให้เจมียนปะใต้ดอยไลท์นักน้องสกปรกมากขนาดนี้เกิดเมียนจังเต้ได้ค่ะเด็กได้ค่ะก็อัดเมียนเนี่ยได้เมียนจมเนี่ยได้เมียนได้ค่ะจมแน่เนี่ยได้เมียนุปนิสัยนักเพื่อเชิญได้ค่ะก็เขาจะให้ยุ้ยอย่าไอ้หัวตรงนี้สนจะโน้ตทำไมสนจะนโัน่้นตไทงำไมอ่ะให้แบบพุ่มมีแต่กระน้ำมวยเต้นั่นไงอาจารย์ก็มกัันนไอน้ะเด้อนั่งมีชาวปอนไม่ได้ให้สังคมไทยชาวปอนนั่งช่วยปุ่งรีจะแก้หายทาปุ่งรีซอบซายอาจจะตัวก้นเสกันชน่วะยบังฮับบังฮางเกจันเตอร์นั่นคือให้จะการพูดยืงกันนะเตียนยืงเซฟกูแบบนะนี่ประตามทอแปะประองสมใดทากาเซฟกูแบบนะยืงหนึ่งคลายจีแบบนู้นเฮ้ยบานในยืงบ่ยืกงันนะกกรัะนหนาะยสาธุกันนั่งไงกระหัดกูปราดนอนปราดบานนะจ้านะนั่งไงกันพนวะกเพื่อนริสายาธบุานเธอเจ้าจังเต้นั่งไงกันนะไอ้กันแล้นวะเมื่เตอียนมาโอนสวินไว้เนี่ยจีมวยนั่งสำนวนได้โอนสวินทรอปไรบานจ้าตุ้มในขนมภูมิพองไอ้ดีก็เมียนไปทีนาคินจืนจะโซดทอกายวดาสมัยเนี่ยได้จิตสลับไอ้จีมวยตาตาอย่างยี่ได้เต้บ่กันนะบันเริ่มพุ่มหยักเนี่ยกะเริ่มพุ่มหยักบาเอามาติดเมนนี้เอามาจ้ากดปากกาไมโครกดปากกาไมโครอย่างนั้นนะกดปนากั่กนาไไมงโครสวินเลย
โลกมนมาไออันนั้นเป็นเป็นลูกเตชังนั้นนะนั่นไงแบบดับดับไปจังเต้กันนานเราเต้เนี่ยดังให้ปกติอัดบ้านแผบมนเนาะอัดบ้านแผบมนเนี่ยกันนานคำที่กินในจะเตะเราไปโดยใช้บันบันบันประกาศดอกตัวประกาศกันนานเราตรอยจะเผาเพื่อเป็นยาเป็นยาจังนั้นอันนะนั้นแต่กรรมที่ได้ทำมนลูกเต้เจ้ามนดังมีมนุษย์นาสลับที่ตายแต่มันเจอหน่อยจานมนประซังกับโซทอยมีได้ยืนคลอตามไปในยันมีโซมีดาอวันละนกลุ่ามโซโกสลาไอ้บางโอเวงเวงตาตาก็โซยืนคลอสลับไม่ก่อไว้สวินคลอโจรวมพิธีนั่นเต้คณะโซตประเทศคณะโซตปีปอนนี้ไปหยักขันคณะเชกาวดาผองอ๋อคณะเต้าเต้ามือลงให้เราไปโยยิงโซดมวยโลกอะโซดมวยโลกนะคณะโลกอัตเตโลกโดยทางโลกโลกมิจฉาโลกโซนมาบอดจังคยิณงะหมลาอบกอดได้นั่คนณนะะอ๋อนั่นนี่คือจีบอดไปซาวจีเรื่องมวยได้ละจียิงจัดตกท่าจีตีมวยสันซอมบอลกับซอลจีปะในไซไอตีปีก็คนือะยิงเมนเทนต์ตั้งแต่เก่าทศไซขนมเนียมปฏิกาสมาคมประสานคลายสารบริการเก่าทศไซสมัยปอนเฉปอนกับโอนคีสวินนึงเนสมอลเซนเซนเตียปิไซคือคุณแม่อยู่ประจุอยู่วันนี้ขนมเบย์โดยจะชอบปอนอะไรนั่นคือถ้ายืงมันแมนเทนยืงกลัวแต่เมียงกาเมียนโมตนาพิมเมียงกาสสารเลือกตึกเจ็ดแต่ถ้ายืงในคุณแม่สลายไปในวัดทบาสมบูรณ์ปัวจิตุเตกิจานเตอร์คางจิมเรียงสมัยไอเชิดชาไอกระหายตะบายเรปฮิปฮอปไอจังก็นะอันนั้นวิซอมเตอร์นั่งสพีบแต่กิจยุเว้ยเพราะนั่นแต่เพื่อยิงมาคางพลอยทอดโดยจะชาวปอนในเจดได้มาทำมาตามแต่ดังเมาคือทาขนมกับนัดรุสได้ในเจเจเมาคือมีนการประกอบโดยการบังหันทามีการโยดังในขนมพลอยทอบานจราอย่างโยดังพลอยทอไอ้เหมือนนั่งติดเติมแต่สมอลไทม์ไปเรื่องนักเปรียนั่งสลับได้ด้วยทาทลอบจูเปรียให้ใบเปรียต่อยิงนักอย่างนั้นนะนั่งให้ตามในเจนั่งก็โจรวมออบอ้อให้ก็สัสาได้ได้เลยชอปอนก็ได้สวินก็ได้นึงเนสมอลเซนเซนตี้ตัวบางการจับอารมณ์แล้วเขาได้เจอร่วมกรรมทีในอเมริกากรรมทีสมอลสายไลฟ์ตอร์ปีประเทศออสเตรเลียปีประเทศเซนเซนยังได้ไอ้นั่งสังคมทาปุ่มไม้บอมโอนในบางคืนในกรรมอภิธีนั้นยืนยงในบางคืนตามกรรมทีนั้นคือประหลาดก้ามีกรรมทีเจอปุกอดนั่งไงเจอปุกอดให้เมนเทนได้ปอนสวินเคยดักน้องเฟซบุ๊กดักถ่าบาสอบพ่อเนอะคณะบาสาเต็มนะตำไฟนั่นคไงลุนจะบาสาบันใบชนะนะนอลอไอจังเต้ธรรมะก็ดักทายุแวะบาสอบในขนมลิฟเฟลต์ทูซับไซน์เนี่ยธรรมะดักทายุแวะบาสอบนั่นไงตามปุ๊บคือตอนนั้นก็โจรมปัจจัยอันติดได้ดิสแต่เมาเปื่อยบริยังเนยให้ยังสมบูรณ์บานฉลาดถือบอดบางแห่งบานฉลาดให้ยังก็เงี่ยมกสำเร็จสำนาปีในปีนนติดเต้ขนมนั้นคือส้มถั่วซ่าแต่ตรงต้นการทื่อเตียนทื่อซอลพิมพ์นี้การทื่อบนกับซอลคือมันแมนเรื่องวัยเด็กแมนเทนวัยยังหนึ่งหายได้จีวัยเตยทื่อนั่นคือไอ้สังคมท่าปอนแต่ปีนังบ้านเชื่อกับมารูนะปอนอยู่ประจุเซนติสนังทวีเชื่อกับมารูเรียนเสาตามปีโปรกาทเวบอลทเวตีนซาซาลมิตาพิมพ์นิยกาสมซาลปรามซาลผมใบก็ได้มันทเวอัดตัวเตือนนังชีพพิมพ์นังการุนเลยเดนะยังอายเป็นประธานธรรมดาไอ้แต่ยังมันบานโยดังไฮพอลทออาจบาลอยังเตือนมีนจมเนื้อประดาเหล่าเดาท่านเนี่ยครับเนี่ยนักเมงตะวันกายตีนักเมงถือบอลกับท่านกายตีชอปอนทับเลือนะเนี่ยนักนเะมงถือกับลทิ่าชนกายตีนั่นไงตามพุทนธักรูเมปบงอลกับตซูอลแตนั่นกลางนั่นไงเปียถับบอลกับซอคือการบำเพ็ญในสิ่งใดละอ้อการทื่อละอ้อได้กายดาววิชาดาวเจ็ดให้ประชาชนไปยืนกรุบขณีมนุษย์ชราในการในชราชราตือประพฤติละอ้อได้กายดาววิชาเจ็ดสัจธรรมใบประกาศเลยกายนั่นแต่คือท่าสังคมมนุษย์หนึ่งบานสกบานฉมรายนะให้ซับไซด์ดึงละอ้อละอ้อเต้คือถ้ามนุษย์ยังหนึ่งดัดดามจมูกหนึ่งเพียบละอ้อเต้วีผงริสักใดละอ้อนั่นไงดัดจอบจมูกเจ็ดกับดัดยังไงจังเตยนั่นคือจีรุ่งมวยได้เก่าตัวสายธรรมะเคยดาวบาสอันจังยี่ต่ำนองอ่ะนั่นไงต่ำนองเมื่อเตยนักมาไทม์อยู่แววบาสอมวยเตยเตยนั่นไงนักเหม่งมันตอนเมียนผุนเต้นะแพะครัวซาเต้นะ
คณะเป็นแต่สองซาเป็นเออจังอันนั้นอันนั้นเรื่องสวินนะมันคไดณ้ะได้ทักสู้ที่จองจอกดังคนไอ้ได้ไอ้ก็คณะก็ไก่โลนยินยมคลับปุตบอสัตว์เนี่ยได้ตัวสนาก็ชงอแล้วนั่นก็ได้มีครัวซาแต่ถ้าจบไงขอมีครัวซาสวินในแต่ปรอแต่บาทในแต่สมคสณะารนเ่ลายจดะิได้คณะน่าจะได้หรือเปล่าปันรอดไงตมาตีนซลได้เตคณะสมาตินซัลปรโาอม้ตอสนากันธทางไงซัลยังต้องบัตรเดือดทากำลังคณะเวียเมียนยังต้องคณะตัวฟาซาแต่บัตรเมียนยังต้องคณะตัวแถมธรรมดานั่งไงให้สวินอาจดังไงในขนมสาขาบอดซลปรามก็ได้ซลปมใบก็ได้คือทายังเมียนครูซาธรรมดามีในทัคศณะน์คณะปธรรมะดาสลบานให้โยปได้จนในซาสลบานผมบอกได้สมสลได้สลายปลอกนั่งกระจับได้สมสคลณะได้ทูตีนฟุตบอลได้ยังได้เมียนปุ่นสมสลบานที่โอ้ออเมนเตนนะนั่งไงคณะออเมนเตนไอ้ไรนั่งเมนเตนที่ยิงคืนในขนมสังคมปัจจุบันนี่ยิงสมเก่าทศไอ้เมียนโอนอยู่ประจวบชราในเรียนทอเรียนอับประโคตเจตอับิทอมประกาศที่กรมอยู่ประจวบทอไอไลน์เฟซบุ๊กไอโอ้เมื่อตะคือทักกูไอเก่าทศนั่งกูไอเก่าทศซ้อมอ่ะบัดสันจียิงสภีใบนั่งการไลน์จานแต่ซ้อมอ่ะแต่ถ้าปวดรอดขมายการแบบปวดศาสนาจียงเก่าสปรามเพียร้อยนะชาวบ้านชาวบ้านนั่งไงให้เราเขาดำเนียนองค์คลาตีนมาจำนวนที่กอดเรียมอาปีไปปีนะกอดปากกาออกดักสระนะออกตะตูเตียนสระขึ้นท่าละอ้อมเป็นเต็นนั่นคือจีรุงมวยได้ยิงกอดใบสักสายนะไงให้ในเจนั่งเป็นเมียนบาลในท่าดัดแลจ้บวไม่ได้โดยแล้วเคร่งเด็กกว่าหนึ่งกันนะกวาดเนี่ยถ้ากดกายจานได้กายกดดัดไอ้หลักลางจังได้จังนั้นนั่นไงโอ้เป็นมนไอ้กดแต่ไปทาแบบไอดอลไอ้จังนั้นนะไปทากระนาเทอไอ้ตามจังกระนาเทอไอ้จังกดเปิดนังตามจังแต่นกั่ดนไคงอนโทรลจังกดตัวตามอยู่ไหนฉันก็ไปก็ยิงต่อสอบทรายแต่กวัดสอบทรายก็ต่อเกียได้นั่นไงเนี่ยคลาสมนต์บอกอาทำเหมือนโยชวาให้เรียนเธอตามเกย์ยังพอเธออยู่ๆแต่จุยจะโดนไอ้โยทะเลาะอันนั้นโยเตอรก็์อเปิไดด้เตอร์นั่นไงขไอน้าจดังคนใช้เปิดเรียนในการปฏิยึงก็เกี่ยมาได้หายอย่างไรนี่เวิร์ลมาจูบจมูกนั่งชอบปอนหรือก็สวินมีนเอาไว้เชียจังเมาปรามนาทีประมวลปนนาทีกับบ้านมีนเอาไว้ปัดไทม์เชียบอสโมหรือก็เชียไว้กับบ้านตามได้อายติดบ้านจังทำมาฮาวรินติดกับบ้านตามได้สวินเป็นนเจะ็ดกับสมสามหารินติ้งอยู่นั่งไงนะสมจูนบัตจันแรมตรน้องเรียไตรโบไรบกยองกระดองตักโจจมโนปายปายเออเออเออจุมโนไปไปตระนองหัตถาตรก้องเกียงกายปรลังบองอายขนายมวยปีแนงอาตรีบยบใจสันซ้ำตระแจงรูปสรองโบแหลงหนังถนอมแนบแม่นัดเด็กนักดานักรอหลักนับไปรอสิละยุบใจนักสรองงาโบมัดเออเงยนักสรองโบมัดสัญจบสัญจังเก่งรมปังกันแน่สนายหาบ้านจัดอันนั้นรอลันปองคำบอมพลัดใบรัดแน่ใต้ขนันนักปรวงสรอลันเป็นขนมจันนาดา
ยบทั้งไงทั้งไงยบปรอหลบมกดาจัดนรียมแม่ควายควาลเตอแปรงอาราเตอแปรงอาราตัวจนบองเอ้ยกมปรวยจันดางนิ่งคือเวสนาจะปีบมเปบากูแปรงปัดปัดมันนาเคลียเตดวงอยู่ชน้ำไขบองเนื้อตายจำตัวมากนก็ออกคนชราก็ปงแต่ก็ปงแต่พัดดาวอารมณ์เมตเตนไอเมตเตนได้จองบานกะละมองไทม์เตียนนะขนมนุ่มเมียงกาเมียงกาโจคอมเมนต์ปีปีปอนตึงบนไทม์กอดคอมเมนต์ท่าปีรัวนับโอนยังไงให้กอดอากนบองฟรังนั่งไงบานคอมเมนต์โจชราสาธุสาธุเพียงกันนะทรงกระทวายเป็นกลุ่มหนึ่งสมชมเดียบสัวปะโอนแต่งปีปีจำง่ายนั่งไงออกก้นบนไทม์ได้จีเนสโมดประจำได้ในขนมกรรมพีเนตีกำน้ำนั่งสมดขมายดับสายเจนบีปฏิกะสมาคมนั่งให้มีนาคาคอมมันชราได้คือปัญจิกาคอมมันสาธุอบอไอสตอไอดอเลยจังเตอร์นั่งไงนั่งออกก้นชราให้ออกก้นเมนเทนจมพัวประซังปุตบอสัตได้ตายตายตามด่านตัวสนะให้คอมมันก็โดยจีบีเซออกคนในการไลฟ์สายต่อให้จมูกนั่งในที่นี้พองได้ตัวใบเชียไงคลามีนเวียคมันกระดาษเหมือนมีนเวียคมันกระดาษไปส่องกล้องปดบอสสัตว์อายคอมมันสู้อันปีปัญหาเอาไว้เซมเซนบ้านเอาไว้เซมเซนนึกจังสมได้ดอกในศิลปะวาปทอกำนับบายบอสโมดไอ้ประสันบายปีกรรมที่ยืนอายบอสสายบ้านยืนกันถึงบอสสายบาสันจะเพียมเพียมบอสสายเหมือนบ้านเหมือนเจติก็ยืนหนึ่งพลังสายชีวิตดังใบหมกถูกบอสบางฮันก็เลยจะบอสสายชีวันต่อให้ออกคนจิตทำไมมาตอนที่ปอนสวินในบ้านเลือกโยบอสบอสเลยเหมือนนั่งจันรามจันรามนั่งไงปรูหนึ่งไงปรูมันเต้นไอ้มีเอาไว้จีการประดามพญาจงกรอยดิชนะสมประดามชนะชนะที่จงกรอยชนะจังสมไอประดามชนะอยู่ไปจนอยู่เดือนนาทียังจำนวนกระไรก็ตรงปลายศักษาอาบานชราพิเศษแต่ตรงนักใจพุทธศาสนาเยี่ยงอาบานอยู่ดังกันแต่ชราตัวเอาแล้วนะคือไม่อาจจะจะจะวัดมาในโจโจตะไปคลาสรวมเลยไอ้ฉันนั้นเวดักบาร์ได้ยังเตอร์ไงจังจังเปย์ไงเซลไงไอ้บางกอดมินเปย์อาจังไอ้กอดเฉลี่ยตัวมาสก้าไฟกลมไอ้มาเมาปวดเลยตามบดาวัดคลาลูกปืนไงเซลไอ้ลูกมันตั้งไงเซลนะมันตั้งกันตั้งไงเซลจังลูกโบจีบกายจังนั้นนะขณะจังไอ้กอดบ้าจังไอ้กอดโจรมแต่มาเมาสับทอสับอวาจังไอ้ขณะน้องปอกนั้นก็บอกเอาคนจ้างปอนสุพินนั่งไงให้สังคมทาหนึ่งบานหรือดอลปอนปอนอยู่ประชุมให้ปอนปอนกับอันก็ทาอย่างไม่ปอนแต่ปอนปอนสาธุตามสามมือเติ้งมาตอนที่ปอนปอนหนึ่งตัวบานกายอยู่ดังหายหนึ่งบานกักนองกาอบรมเจ็ดเพื่อเอาชีวิตรุ่นเลยเจ็ดนั่นคือทาศกการแต่ภาษาลายชิมุนไอ้เล้งเวลเตอร์ปอนชาวป้อนหนึ่งเด็ดที่จงกรายนี่ปอนบินจีกับน้ำจีบอสโมตุลิกจีแบบศิลปะวาปทอโบราณอย่างนั้นตามแต่โอนเป็นเช็ดอาจเลือกมาบางไฮมันติดเฮยก็โดยที่บางไฮพี่จำนำปั๊มในจังมองฟังผสมจริงจำเรียงและเตะต้องบริยายอย่างพิกลก้นมาได้ดอกดำวันนี้ยังพนักยังมาบานทอดได้จุกใจนักน้องชนะมาปีบอลอัพทั้งปีกันหลอกเติมขนมนุ๊กขนาดด้วยจุดพลัดให้เนี่ยนะจะใส่นุ๊กยังให้สมเฉลียงแต่บัดดองกุนมาได้อัดดอมกุนนี่ทมมันอาจปรีบันเนี่ยมาได้ปรีบโดจีสเปียนช่วยจ
ำตั้งปีก็มาเอาตื้อสาราดาบไปศึกษาวิจีคุณมาได้ทมห่วงเสียรีทวงมันอาจสมาบันตวงเมียปิดมันอาจตึงบันชีวิตมีในก่อนกรมนี้มาได้โดยเปรียงนึ่งอายเปรียงจิตีโกรมเมียดาคือเปรียบโดยมลบมาดอสักก็ได้สักดอลก้อนกรมรมไงนี่ก้อนดังก้นก้อนบรรจุนบอนจุนดอลเมียดาเปรียงกดอันพรมเทวดาช่วยไทยเรียสาจมรานก่อใจเมียนเปรียจนยืนอยู่สกปรกเพลาะเมียนจุงเหือไว้คนสมสองคนมาได้ทะเลจำลองนิสัยคนเพราะใส่ได้ไตรกันนะสมอภคุณสมอภคุณสมอภอคุณพ้องได้ตามปฏิทินมาจุ่มหมกเอาจวงหมกเอาประสงค์ปุณบสัตได้กำปองตัวสนาออกกุนจังปูสวินหายนังชอปอนพิเศษจุ่มน้องได้จงกรอยบันเป็นนังแบบจานไรมหายนังบอดจุ่มเรียงมวยจุ่มน้องจึงก้นมาได้ดอกดำนังคือถ้าด่าเตอร์ก็อ้วนก็เอานังบัสันเชียปัดได้ดอกร้อมไอหนึ่งอูละไอหนึ่งอูจังโฮตุกในจีบานนังนังออกคนให้เมียนไอ้ประธานที่ได้เจียซาจงกราวิสนงโปรดอยู่กับจุนไอ้เมียนได้เปล่าคณะจะจงกราวินี้สมประเกณฑ์ปอหนึ่งจุนปอตัดเอาลมจากครุกระอังนั่งประเชียพูดตัดบริษัทต่างอ๋อเก็บใส่ลมจากครูการสืบเงินพอกได้สมัยมีประจนแว้นจีอาอาเปียต่างหลายต่างพวงพัฒนาไว้บ้านสมรัยไอ้เจ็บแซ่ส่งประดามตัดดอลบองปองไปยืนชนขมายมันท่าแต่นึกน้องสกขมายได้คือในบรรดาประเทศเซมเซนเจ็บแซ่ประเทศดามิขมายรู้ในตัวอ๋อส่งจุดตาสกัดได้สอบต่างหลายต่างปวงเจ็บแซ่ส่งเอาเยอะมีการปรองปริยัติพวกจมูกโควิดในตัวอ๋อเนี้ยไอ้มีจิการเลี้ยงเชียสบู่ในเสียไอ้เลี้ยงเชียสบู่ประจำไงโดยเชียพอดำนาจะช่างยี่ก็เพลงน้ำเบียนมาหนังอักกอดับไปมาเชียร์ด้วยปัญญาหันจึงเซ็งเซ็งให้ส่งประดามแต่ละคนขมาได้เชียร์ตรงเตียงนอนหรือใส่นี่ส่งเงี่ยมาสับในปะทอขณะมาท่าเชียร์ปะทอบอเต้บาสันเชียร์มันจะสับนะกระทาอ้อพิชเชนขณะกระทาขมายเอาแต่ลูสมอสคือกระทาอ้อบังขมายจังอ่ะจังก็มีตัวสนามแบบหนึ่งการขณะนั้นขมายก็ขณะคลาดได้เนี่ยสมองนั่งไงคลายขมเอาจริงๆให้จังให้โยลังปีชัดเมนท่าบัสันชีมันอาจจะสดับไอ้ยังอาจสดับตาบ่อยาอย่างปีก้นเม็ดดาไปได้แต่ต้องจมวยนั่งก้นระบากอดพวกไอ้กองประสัยต่างอ้อคือกอดใจแต่มีจมกับห่อข้อจันล้อให้มันทักยิ้มกันนะโดยจิตเมนต่างอ้อให้สัตว์แต่มีกับห่อจังกลัวลูกเนี่ยมีก้นหรือพวกมาได้นี่ไอ้จังให้ดับใบบัญชีในรอของฮอปเซนเซนกับดูเชียร์ของไอมินบีประเดสไรต่อตั้งไงมุกกลัวแต่ดับนู้ประทอบบอดแต่ทองจมูกนักคนเมียดับใบด้าเชียร์เยี่ยมสำหรับประทออับรมจัดบัญชานดับใบประเดสในสกัดสกุลขอบจัดตกอักเนียสมอประกันหนึ่งสมอสาธุออกคนจานจิโปซาพญาซาจงกราวยาสำหรับอยู่ไปจนเยี่ยมเมนเทนและดูสวินเลือกหลังได้ชาวปอนสวินในคณิธาขนมในทากรมตะวัดแต่เปลือยร้อมนะ
นั่งยังเตอเธอบนรอบบาเตอทวายมงคลประจุยกัดกาจุยรีบจำวัดบ่สมอาดก็โดยที่มีเรื่องจราจรนะจุยเพื่อโจรมรอบบาเราไปยังเตอบ่สังเสียอาทิตย์ละเธอไม่คือโดยที่ในเรียงรอเปิดได้เมียนกาสัมได้ทอนตามวัดตามไอ้นั่นคือยังเรียนตั้งให้เธอสกัดได้ละเตอตำรวจเพื่อรอจนต้องให้บัตรสั้นจะถือบ้านจังไว้โยปุ่งโลกปุ่งแนวมาได้ประกอบจะสบายชัดอ่ะไอ้กรมแต่ดุบไม่เอาแต่วอดเนี่ยดุบแต่ดอกวอดให้กระดาษจุนการเนี่ยคลับไปหยาบไปแต่โยไม่เอามันโจดอกวอดเนี่ยดาตึมแต่กระบายคลองทวีนั่งไม่ได้ตั้งได้ตั้งกินยมไปหยาบหมดแผลแก่หายจะโจตีหอจังนั่นนะนั่นไงตั้งถือบนชิมุยกอดนั่นไงถือบนชิมุยกอดตึงยังบ้านประกาศเชียร์นั่งจะโกนไม่โกนเอานั่นคือทับบนก็ซ้อมเวรีบจอมไปเมาจังไอ้จังที่บอกจังเนี่ยครับปัตนาจิตเก๋ยยิมจูปัตนาจูหมายไอ้เตี้ยปัตนาจูไอ้ไอ้เตี้ยปัตไดหมายถือบอลไอ้ถือบอลโกนหมายตัววัดโกนตัวตัวบาจังที่หอนมาจูเนี่ยเตี้ยจิตเก๋ยจูปัตตาเตี้ยนั่นไงจังที่ออกุนจิตทำไมมาโดนเตี้ยจิมพบโอนแตงปีให้ปีนาทีกับนาเป็นหนึ่งสมมติมาเด็บสายจิมพิปุตกะสมัยกุมประสังขมาสารมันขนมเปลือกอากาศปืนนี่คือบานชีมาโจมาชีมาโดนตีเป็นจำเออจิมวยในการที่นิสมทลายยมนกุลจิมพัวประซองกับอ้อมปอดบอลสัตว์กรุบรูปได้บานจำนายปื้อตามด้านตัวสนากรรมปฏินิหอยออกกุลจิคลังจิมพัวกาได้บานปวดบอลสัตว์ได้บานโจขมันประซองของได้หอยหนึ่งปีเซ่บมพอนก็คือจิมพัวเนี่ยได้บานเสียใจใจหอยจิมวยในการมาปฏิเนตีกับนั้นสมทลายขนมลิมปฏิกาสมากุลสมทลายยมนกุลจิมพัวโอนสวีนหนึ่งป้อนชาวป้อนจะจำกล่าวให้สมจูงป้อนบ้านชูประเทศแต่ในสกฤตสกสารจำร่างให้ปีเนตีกับนับดังสมบูรณ์ขมายระบายยืนขณะการปืนนี้แต่เมียนเชียงการนัทมาปิโครัตนาจูเต้ากาวสวีนลูกีสวีนป้อนไปชาวป้อนขนงทั้งไงนี้สมนมาสการนั่งจำร่างโปลีบอาจารย์จำร่างโปลี